안녕하세요. 산자서 동의보감 컨세상 약초TV입니다. 자, 우리 시청자 여러분, 요즘 날씨가 제법 쌀쌀해졌죠? 는 몸을 따뜻하게 해주시고요. 그리고 몸을 또 따뜻하게 해주는 생강 계피차나 국화차 많이 활용하십시오. 저도 사실 요즘 사무실에서 국화차를 하루에 거의 한 5잔씩 먹습니다. 그랬더니 눈도 침침한 것이 굉장히 밝아지고요. 그리고 또 눈이 피로함이 없어지더라고요. 이 국화차가 피부 모양에도 아주 좋고 감기 예방에도 큰 도움 됩니다. 꼭 많이 활용하시고요. 그리고 또 생강 계피차는 생강에 들어있는 그 진저롤 성분이 우리 몸 인체 외부로부터 들어오는 바이러스 차단 조작이 아주 뛰어나죠. 그리고 물론 계피도 마찬가지고요. 그러니 생강 계피차를 많이 드시면 혈액순환을 잘 시켜줍니다. 그러니 몸이 따뜻해지고요. 그리고 또 몸이 따뜻해지면은 뭐 감기나 또는 뭐 독감, 뭐 코로나 이런 것들을 우리 인체로 침투 못합니다. 그리고 사실 코로나도 알고 보면은 감기잖아요. 꼭 많이 활용하시고요. 자, 오늘은 무하고 꿀을 섞어서 무꿀청을 만들 겁니다. 사실 이 무꿀청은 돈도 거의 얼마 안 들어가고요. 만들기도 아주 쉽고 또 그리고 재료가 뭐 대한민국 어디를 가도록 많이 있지 않습니까? 여러분들 한번 보십시오. 무 깨끗한 거 한 뿌리 준비해 주시고요. 그리고 어떤 분들은 이런 무를 활용하실 때 껍질을 까버린 분 있더라고요. 그것은 옳지 않습니다. 사실 무에 있는 영양소는 이 껍질에 약 한 80% 들어있고요. 내부의 알맹이에는, 즉 살에는 한 20%밖에 없죠. 그 다음에는 이렇게 깨끗하게 준비된 무를 그냥 강판에 쓱쓱 가십시오. 이렇게 갈아서 사용하시는 게 나중에 먹기가 가장 편리합니다. 그리고 또 만약에 갈기도 불편하다 그러면요, 잘기 좀 썰어 가지고 믹서기에 넣고 그냥 갈아십시오. 자, 그런 다음에는 자, 옆에 지금 꿀병 준비되어 있죠. 여기에 꿀 한 반 정도 덜어내고 무 갈아 놓은 거 넣고 냉장고에 보관하시며 한 일주일 후에 시간 나는 대로 수시로 한 스푼씩 드십시오. 아주 간단하면서도 그 약효는 실로 대단합니다. 특히 연세가 들어가면서 목에 가래가 좀 차고 목소리 좀 그런그런 하신 분 있죠. 그리고 또 기침 콜록콜 하신 분요, 천식에 아주 좋습니다. 그리고 뭐 기침 감기나 뭐 목 감기 이런 데도 완전 직방이고요. 사실 어떤 약이 좋다, 이런 약이 좋다라고 말해도 아주 간단하면서도 만들기 쉬운 무꿀청이 약효가 최고입니다. 자, 이렇게 만들어 가지고 냉장고 보관하시며 시간 나는 대로 한 스푼씩 드시면 안 됩니까? 물론 이 무꿀청은 뭐 남자, 여자, 뭐 노인, 어린이 할 것 없이 누구나 드셔도 되고요. 자, 오늘 제가 말씀드린 무꿀조청 잘 받으셨죠? 아마 이거 만드는데 단돈 1,000원이면 됩니다. 자, 이런 정도 노력도 안 하고 그냥 가만히 우두커니 있는데 건강은 찾아오지 않습니다. 반드시 건강도 노력한 것만큼 비례하는 거지 하늘에서 뚝 떨어지거나 그런 거 아니거든요. 오늘 제가 말씀드린 무하고 꿀 섞어서 만든 이 무꿀청, 즉 조청이죠. 잘 활용해 보십시오. 그리고 제가 누누이 말씀드리지만은 엄지척 제가 눌러달라 그래도 안 눌러주신 분들이 너무 많더라고요. 사실 그 엄지척 한번 누르는 것은 힘이 들거나 여러분들 아마 돈이 들어가거나 그런 거 아니죠. 그냥 방송 잘 봤다라고 하는 사랑의 표시고요. 오늘 꼭 눌러주시고요. 그리고 또 저는 정성과 사랑을 가득 담아서 매일매일 여러분 곁으로 다가오겠습니다. 안녕히 계세요.